จะได้จับไม้จับมือกับศิลปิน น้องเจี๊ยบ ศรีวิไล น้องเจ ศรีวิไล น้องปลาลูกทุ่งวัฒนธรรม น้องแอมลูกทุ่งวัฒนธรรม วินาทีเดียวหนังตะลุงได้พบได้พ้อกับน้องธิดาลาว โอ้โหย กลับเข้าไปจับมือถือแขน แล้วก็โอ้ลมพูดคุยจนได้กลายไปเป็นลูกของเดี่ยวหนังตะลุงอีกคนหนึ่ง น้องธิดาลาว สุดยอดอีหลี ทักทายสวัสดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกับเจบ่าวลาวอีกคลิปหนึ่งก่อนนอนกันแล้วกัน คลิปนี้จะนำพาทุกท่านไปติดตามการเคลื่อนไหวของพ่อภู ศรีวิไลกับน้องธิดาลาวและครอบครัว ปัจจุบันนี้พากันไปถึงหน้างานอยู่ที่ราชบุรีแม่นบ่ ราชบุรี ไปพบไปพ้อกับเดี่ยวหนังตะลุง ก็จะมีการแสดงหนังตะลุง แล้วก็จะมีช่วงคอนเสิร์ตเนาะ หลังจากที่น้องธิดาลาวไปฮอด พ่อภู ศรีวิไลก็ขึ้นไปแสดงตัวตน ไปหาทั้งเดี่ยวหนังตะลุง ทั้งเดี่ยวหนังตะลุงก็บอกเอาลูกมาเลย เอาลูกมาเลย พ่อภู ศรีวิไลก็ลงเอิ้นลูกมา น้องธิดาลาวก็ใส่ชุดแบบลาวๆ เนาะ ใส่ผ้าซิ่น ใส่เสื้อ แล้วก็มีผ้าเบี่ยง เอิ้นว่าเบี่ยงแพ เบี่ยงแพ นุ่งซิ่นเบี่ยงแพ ไปหา เอิ้นเข้าไปแล้ว จุดพิเศษทุกคนฮู้บ่ ของผู้บกพร่องทางสายตา เขามีมือเป็นอาวุธ เฮานี่มีดวงตาเป็นอาวุธ เฮาใช้ตาเป็นประโยชน์ คนนั้นหน้าตาเป็นแบบนี้ คนนี้หน้าตาเป็นแบบนั้น โอ้ ซื่อนี่เนาะหน้าตาแนวนี้ ซื่อนี่เนาะหน้าตาแนวนั้น เฮาจะเอาตานี่เป็นตัวจดจำ แต่ผู้บกพร่องทางสายตา เขาเจ้ามีจุดพิเศษ คือล้ำเลิศ คือมือ มือนี่เวลาเขาจับมือนี่เขาจะจับลูบคอ ลูบมาฮอดจุดนี้แหละ เป็นหยังเจบ่าวลาวจึงฮู้ เพราะว่าเจบ่าวลาวตอนสมัยเรียนอยู่ ม.ปลาย ก็มีผู้บกพร่องทางสายตามาเรียนนำหกคนอยู่ห้องเจบ่าวลาวนะ เขาเจ้าย่างมาโรงเรียนน่ะ ตื่นตั้งแต่ตี 5 ย่างมาจากศูนย์เนาะ เขาเอิ้นว่าศูนย์ผู้บกพร่องทางสายตา อยู่ทางเหนือสนามบินนครหลวงเวียงจันทน์ เดินทางเป็นระยะทาง 4 ถึง 5 กิโล ถึงมาถึงโรงเรียนอยู่แถวหลังมโหสถวัดจันทน์ แถวตลาดเช้า มานำกันเจ็ดแปดคน เขาย่างมาได้จั่งใด เขาจำทางได้จั่งใด อันนี้คือเรื่องน่าเหลือเชื่อ แล้วเจบ่าวลาวก็มีโอกาสได้ไปหาเขาเจ้า นั่งนำโต๊ะเดียวกันเนี่ย เขาเจ้าก็มาจับมือถือแขน แล้วเขาเจ้าก็ถามชื่อ และมื้อต่อมาเจบ่าวลาวก็เลยไปหลิ้นนำเขาเจ้าอยู่ศูนย์ผู้บกพร่องทางสายตา ก็บอกเขาเจ้าว่า จำได้บ่ คนนี้ชื่อหยัง ข้อยชื่อว่าจั่งใด เขาก็จับมือได้ จับมาแล้วก็เขาลูบ ลูบ ลูบ ลูบบนคอนี่แหละ แถวนี้แหละ เอ่ยชื่อเฮาถูกเป๊ะเลย แล้วก็มีหมู่อีกคนหนึ่งก็ให้เขาเจ้าจับ แล้วเขาเจ้าก็ทวยถูก คันเขาบ่จับ เขาจะบ่ฮู้จุดพิเศษของคนใด คนใดเป็นคนใด ถือว่าเขาสุดยอด พ่อเดี่ยวมื้อนี้ก็จับมือกัน น้องธิดาลาวกันจับมือ จับมือบ่วางเลยเด้ แล้วปากก็เว้าแนะนำสคริปต์ เฮาต้องขึ้นแนวใด เฮาต้องเฮ็ดแนวใด และธิดาลาวต้องเว้าหยังแน่ ท่านผู้ชม FC แฟนคลับ มันเป็นลักษณะแบบนี้นะ คือดีลกันก่อนฮอดชั่วโมงขึ้นนะ น้องธิดาลาวจะได้ขึ้น ได้ยินแว่วๆ ว่าพ่อขึ้นก่อน แล้วลูกขึ้นตามหลัง แนวใดจักอย่างนั่นแหละ เพราะเสียงเพลงมันกลบเกลื่อน ท่านผู้ชม FC แฟนคลับ คือเจบ่าวลาวตื่นเต้นที่สุดเลย น้องธิดาลาวยังบ่ตื่นเต้นเท่านั้น แล้วพ่อภู ศรีวิไลบอกว่าให้เว้าภาษาลาวเด้อ ให้เว้าภาษาอีสานเด้อ มาเบิ่งว่าพี่น้องทางปากใต้จะฟังกันฮู้เรื่องบ่ มันเป็นการสร้างตลบขบขัน เว้าหลังจากที่ฮ้องเพลงจบหั้นน่ะ รายละเอียดให้ทุกคนไปชมคลิปนี้ ขออนุญาตจากเจ้าของคลิปคือพ่อภูเด้อ ขอตัดออกมาจัก 1 นาที ให้ FC แฟนคลับเขาเจ้าได้เห็นภาพตัวจริงตอนพ่อเดี่ยวจับมือน้องธิดาลาวแล้วพูดคุยกัน ไปชมพร้อมๆ กัน แล้วจึงมาพ้อกันในช่วงต่อไป ตรงนี้นะครับ วันนี้ท่านไม่ได้มาเพราะติดภารกิจ แต่ส่งกำลังใจและส่งอาหารมา น้องธิดาลาวมาถึงแล้วครับ นะครับ พี่น้องครับ ฟังเพลงกันก่อนสักช่วงหนึ่ง ใครจะเจิมตั๋วหนัง ใครจะมาถ่ายรูปนะครับ เชิญได้เลยบนเวที บันไดอยู่ด้านขวา ตั๋วหนังก็อยู่ด้านขวานะครับ เปิดเพลงเบาๆ ไปก่อนครับ เ เอา ท่านผู้ชม คลิปคร่าวๆ คลิปสั้นๆ แนะนำ คันถ้าผู้ใดอยากเบิ่งคลิปเต็มตอนพ่อภูศรีวิไล คือว่าไลฟ์สดบ่ตอนวินาทีพ่อเดี่ยวเจอกับน้องธิดาลาว ให้ไปเข้าไปเบิ่งที่ภูศรีวิไล ไปไล่เบิ่งเด้อทุกคน จะได้เห็นคลิปเต็มตั้งแต่ตอนวินาทีที่มาฮอดสนาม แล้วก็ตอนขึ้นไปหาพ่อเดี่ยว แล้วก็พ่อเดี่ยวติวงานให้ แล้วก็ลงมา แล้วก็ไปกราบพระ มันจะจบครบในคลิปเดียวละเอียด ของเจบ่าวลาวนี่ก็เป็นการมารีวิว เป็นการมาเล่าสู่กันฟังว่าเหตุการณ์มันเป็นไปเป็นมาคือแนวใด แล้วก็เอาตัดมาด้ามนาทีมาให้เบิ่งซื่อๆ รายละเอียดให้ไปเบิ่งช่องของพ่อภูศรีวิไลเด้อทุกคนเนาะ เอ้า ท่านผู้ชม FC แฟนคลับ อันนี้คือเรื่องราวล่าสุดมื้อกี้เลย คือน้องธิดาลาวพร้อมเลยแหละ พร้อมตั้งแต่ตอนออกเดินทางพุ้นน่ะ ใส่ชุดมาเรียบร้อยเลย แต่งหน้าแต่งตาแล้ว มื้อนี้เฉพาะ บ่มีแต่เฉพาะน้องธิดาลาวได้ เคศรีวิไล แม่เจี๊ยบศรีวิไล ทั้งสามคนนี่ได้ขึ้นนำกันเลยเนาะ เป็นการแลกเปลี่ยนวัฒนธรรม อาจจะเป็นงานน้อยๆ บ่เป็นทางการ แต่อย่างน้อยๆ เฮาก็จะได้แสดงประเพณีวัฒนธรรมในรูปแบบที่บ้านศรีวิไลเป็น ในรูปแบบที่บ้านศรีวิไลมี และอีกอย่างหนึ่งพวกเจ้าฮู้บ่ ขับรถเข้ามาในสนามเวที เปิดเสียงเพลงของธิดาลาวหอบฝันข้ามโขงตลอดเลย ป๊าด ทุกคนเอ้ย เปิดตลอดเลยเบิ่งแหม และ FC แฟนคลับก็คงจะงง ป๊าด อันเดี่ยวหนังตะลุงนี่เป็นหยังคือเปิดเพลงของไผวะ คือฮ้องสำเนียงแบบนี้วะ ศิลปินชื่อหยังวะ หลายคนก็คงจะตั้งคำถามอยู่ในใจเด้ ก็จะได้ฮู้ข่าวๆ กันเลย หลังจากที่ไปพบพ่อเดี่ยวลงมาปุ๊บ พ่อเดี่ยวก็ประกาศ จักหน่อยพวกเจ้าพิเศษว่าซั่นเด้ พวกเจ้าจะได้พบศิลปินผู้นี้ผู้นี้ อยู่ในบ้านศรีวิไลเนาะ ไล่มาไล่มาไล่มา ป๊าด มีสามสี่คนที่จะได้ขึ้นนำกัน อันนี้เป็นเรื่องราวมหัศจรรย์อีหลี ท่านผู้ชม FC แฟนคลับเนาะ เรื่องดีๆ แบบนี้เฮาต้องพากันกดไลค์กดแชร์ แล้วก็สนับสนุนศิลปิน โดยเฉพาะคือน้องธิดาลาวเนาะ นำทีมงานไปปะทะกับเดี่ยวหนังตะลุง เป็นหนังตะลุง เป็นเจ้าพ่อหนังตะลุงที่ดังที่สุดในโลก ในโลก เพราะว่าหนังตะลุงนี่มันบ่มี มีจักชาติก็อยู่ทั้งไทย แล้วก็มีทั้งมาเลย์แม่นบ่ล่ะ อินโดมาเลย์ แถวนี้ก็น่าจะมี จะมีประมาณสองสามประเทศนี่แหละ แต่ถือว่าเป็นผู้หนึ่งที่ดังที่สุดในโลกก็ว่าได้ ลาวก็มีเด้ แบบลักษณะคือคล้ายหนังตะลุง แต่บ่เอิ้นหนังตะลุงได้ เอิ้นว่าหุ่นกระบอก เฮ็ดหุ่นแบบนี้แหละ เอิ้นว่าหุ่นกระบอก มีแสดงให้เห็นก็อยู่ทั้งหลวงพระบาง อยู่แขวงอื่นนี่บ่มีแล้ว ท่านผู้ชมเนาะ เอ้า คลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เบิ่งแล้วรู้สึกแนวใดให้คอมเมนต์มา พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี